ވަޢަލައިކުމް ސަލާމް. ވަންނަ. ހަފާނިކެ އެކޮޅު ނުފެންނަތާ ގިނަ ދުވަސްވެގެން މިހެން ދަމުދަމުން ހިތަށް އެރި ހާލު ބަލާލަން ވަދެލާނަމޭ. އެހެންދޯ؟ އިށީންނަ. ކިހިނެއްތަ މިދޭތެރެއިން ބަލިވެ އުޅުނީ؟ އާ، ބަލިވެ އުޅުނީމަ ނުފެނި އެހާ ގިނަ ދުވަސް އެވީ. ވަރަށް ރަނގަޅު މަނިކު ވެންނެވިކަން މިގެއަށް. އަޅުގަނޑު މިހުންނަނީ ވާހަކަ ދައްކާލަން މީހަކަސް ބޭނުންވެފަ. އަނެއްކާ ކަމެއް ބޮޑުވީ؟ އާ، ދެން ދިރިއުޅުމުގެ މައްސަލަ ބޮޑުވާނެ ވަރަށް ގިނަ ކަންތައް ހުންނާނެތާ. ހައްވާނިކެ ދަރިންކޮޅުސް މިހާރު އެތިބީ ބޮޑެތިވެފައި ދޯ؟ އާ، އިރާދަކުރެއްވިޔާ ހުރިހާ ކުދިން ވެސް ބޮޑުވެއްޖެ. އެކަމަކު. ކިހިނެއް ކުދިން ގޯހީ؟ ހައްވާނިކެ ކުދިން އަޅާނުލަނީ؟ ނޫނޭ. އަޅުގަނޑު ކުދިން އަޅުގަނޑަށް ވަރަށް ރަނގަޅު. ވަރަށް ހެޔޮ. މިހެން މިއެހީ ގިނަ ފަހަރަށް މައިންބަފައިން ޝަކުވާ ކުރަނީ. މުސްކުޅިވެ އަހަރުމެން އުމުރަށް ދިޔާމަ ދަރިން މައިންބަފައިންނަށް އަޅާނުލާތީ. ދަރިން އެބަތިބޭ މައިންބަފައިންނާ ވާހަކަ ނުދައްކާ އެތައް ދުވަހެއް ވަންދެން. އާ، ތީ ވަރަށް ގިނަ އާއިލާތަކަށް ދިމާވާ މައްސަލައެއް. އެހެން އެކުން އެ ދިމާވަނީ ގޭގަ ތިބޭ ފިރިހެން ކުދިން މީހުނާ އިނދެގެން ބޭރުން ގެންނަ އަންހެން ކުދިންނާ، ގޭގަ ތިބޭ އަންހެން ކުދިންނާ އަދި މައިދައިތަޔާ ވެސް ނުގުޅެނީ. އެހެންވުމުގެ ސަބަބުން މައިމީހާ ކުދިންނާ ވެސް ނުގުޅޭ ގޮތް ވަނީ. މިގޭގަސް ތިކަހަލަ މައްސަލައެއް ހިސާބަކަށް އުޅޭ. އެކަމަކު އަދި އަޅުގަނޑަކާ އަޅުގަނޑުގެ ކުދިންނަކާ މައްސަލައެއް ނުޖެހޭ. އަދި އެއިން އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ ވެސް މައްސަލައެއް ޖެހޭ ގޮތަކަށް ދިމަލެއް ނުވޭ. އެއީ ހައްވާމަނިކޭ ނަސީބު ރަނގަޅު. ހައްވާނިކޭ ލިބިފަ ތިބި ދަރިންކޮޅު ވެސް އަދި އެކުދިން އިނދެގެން އުޅޭ ދަނބިދަރިން ވެސް ރަނގަޅީ ކަމަށް ވާނެ. ހައްވާނިކޭ ދަރިން ތަރުބިޔަތު ކުރަން އެނގެނީ ދޯ؟ އާންތު. މީ އަޅުގަނޑުގެ ދޮށީ ފިރިހެން ދަރިފުޅު މައުސޫމުގެ އަންހެނުން އާންތު. އަހާ، އިޙްސާން. މީ އަޅުގަނޑުގެ އެންމެ ހަގު ފިރިހެން ދަރިފުޅު. މީ މަންމަގެ ރައްޓެއްސެއް. އަޙްމަދު މަނިކު ކިޔަނީ. އަވަށު އޮފީހުގަ އުޅުއްވާ ބޭފުޅެއް. އާންތު ކޮންތާކަށް ދާންތަ؟ މިދަނީ ކަންމަތީ ފިހާރައަށް ރޯމިރުސްކޮޅެއް ގަންނަން. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގެ އެންމެ ރަނގަޅު ކުއްޖެއް. އުފަން ދަރިއަކަށް ވުރެ ވެސް ރަނގަޅޭ ބުނެވޭ. ބަލާލީމަސް ވަރަށް ރަނގަޅު ކުއްޖެއްކަން އެނގިއްޖެ. ދެން މިވަގުތު ގޮސްލާނަން. އަދި އެހެން ފަހަރަކުން އަންނާނަން ކޮންމެސް ވަރަކަށް. މި ތަނަކަށް ދަމުން މި ބަދަލީ ވެސް. މި ގޮސްލަނީ. ހަލޯ. ހާދަ ބާރަކަށް. އޭ އުމަރު، އަޅެ އަހަރެން ބަލާވެސް ދީބަ. ބަލައޭ؟ ނުދެވޭނެ. އަންނަން ބޭނުމޭ ކާރަކަށް އަރަން އައިމަ ނިމުނީ. އަހަރެން ކުއްލި މިރޭ ބޭރަށް ނުދާނަމޭ، އެކަމް އަހަރެން ބަލާ ނުދިޔައީ. ބަލާ ނުދިޔައީ ދާން ބޭނުން ނޫންވީމަ. ބޭރަށް ދިޔަސް ދާން ނުވިޔަސް އެނގޭނެ މަށަކަށްނު. ބިޒީކަމުން ނާދެވުނީ. މިއުޅެނީ ކުޑަ ކަމެއް ވެސް ވެގެން. ކިހިނެއްވީ؟ ދޮންބެ ދައްތާ، އުމަރު މިހާރު އުޅެނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އޭނަ ވަރަށް ބޮޑަށް ބަދަލުވެސް ވެއްޖެ. ކީކޭ ކިޔަން ތިއުޅެނީ؟ އަހަރެން މިހާރު ރަޝްފާމެން ތިއުޅޭ ގޮތުން ބިރުގަނޭ. ސާމީ ބުނީ ކުރީ ދުވަހު އެގެއަށް ދިޔައޭ ވެސް. އުމަރު ހުރީ ވަރަށް ރުޅިއައިސްފައޭ. ބުންޏޯ ރަޝްފާ ގެންދާހަރޭ. ތިމަންނަ ވަރަށް ނަސޭހަތް ދިނީމޭ ވެސް ބުނި. އޭ ތެދެކޭ. އެދުވަހު އޭނަ ރުޅިއައިސްގެން މަށާ ދިމާލަށް އެކަހަލަ އެއްޗެއް ބުނި. އެކަމަކު އަހަރެން ފަހަކު އަޅައެއް ނުލާ. އުމަރުވެސް ފަހުން އެވާހަކަ ނުދައްކާ. އެކަމަކު އޭނަ މިހާރު ވަރަށް ބޮޑަށް ބަދަލުވަމުންދާކަން އަހަންނަށް ފާހަގަ ކުރެވޭ. އިތުރު ކަމެއް ވީ؟ އެހާވަރު ކަމެއް ނުވޭ. އުމަރުގެ ވާހަކަދެއްކުން ވެސް މިހާރު ވަރަށް ތަފާތު. ރޭގަސް އަހަރެން އޮފީހަށް ގެންދެފަ ގުޅާފަ، އަހަރެން އޮފީހަށް ބަލާ އައިސްދޭށޭ ބުނި. އަހަރެން ބުނީ ބުނިއިރަކުން ނޭ. ދެން އަހަރެން ގެއަށް އައިސް ވަންއިރު އޭނަ ނުކުންނަނީ. ދެން އަހަރެން ބުނީ ކީއްވެގެންހޭ އެހެން ހެދީ؟ ބުނި އަހަރެން ބުނީ ބަލާ ދާހިތް ނެތީމަ ނުދިޔައީ. ދޮންބެދައްތަ ބުނިތަން އަންނަނީތަ؟ އަހަރެން ބުނީމެއްނު އަބަދަކު ހެދިހާ ގޮތެއް ހެދިގެން އުމަރެއް ނީންނާނެ. ދޮންބެދައްތަ އަހަރެން ނަހަދަމޭ އޭނައަކަށް ކަމަކު ގޮތެއް. ރަޝްފާއަށް އަދިވެސް ނުވިސްނެނީއޭ. އަހަންނަކަށް އުމަރެއް ގޯހެއް ނޫން. އޭނަ ކިހާ ދުވަހަކު ކެތްކޮށްފި؟ އުމަރު ހިތްހަމަޖެހޭ ގޮތަކަށް އުޅެން ވެއްޖެއްޔާ އަހަރެން ޖެހޭނީ އޮފީހުން ކެނޑިގެން ގޭގަ ހުންނަން. ދޮންބެދައްތަ ތިއުޅޭހެނެއް މަށަކަށް ނޫޅެވޭނެ. އެއްވެސް މީހަކަށް ހުރިހާ އުފަލެއް ނުލިބޭނެ. އަހަރެން މިއުޅޭ ގޮތަށް ދޮންބެ ހުންނަނީ ނުލާހިކު އުފަލުން. އަބަދުވެސް ބަލަން ޖެހޭނީ ފިރިމީހާ އުފަލުގަ ބެހެއްޓޭތޯ. އެމީހުން އޮތްދޯ އަހަރުމެންގެ އުފަލަކަށް ބަލައިގެން. އެމީހުން ހިތްހަމަޖެހެން ނުނިމުނީތަ؟ އަހަރުމެން ހިތްހަމަޖެހޭތީނު މިހެން މި އުޅެނީ. ހިތްހަމަޖެހޭނެ އެހެން ގޮތްތައް ވެސް އޮންނާނެ. ފުރަތަމަ ރަޝްފާ ބަލާބަލަ އުމަރު އުފަލުގަ ބެހެއްޓޭތޯ. އޭރުން އޭނަ ވެސް މަސައްކަތް ކުރާނެ ރަޝްފާ އުފަލުގަ ބަހައްޓަން. ނޭނގެ. މަށަކަށް ތި ހުރިހާ ގޮތަކަށް ނޫޅެވޭނެ. ރައޫފު މަ ކައިރީ ކިޔަނީ ސައިކަލް އަސްލު ވިއްކާލަދޭށޭ. ދެން ރައޫފު މި ބުނަނީ އޭނަ 25,000 ރުފިޔާ ލިބުނީމަ ރަނގަޅުވާނެ. އަހަރުން ހަނދާން އޮތީ ގެނެސް ރީއްޗަށް ދޮވެލާ، ތެޔޮދުންފާ ހަދާލާ، ރީތިކޮށްލާ ވިއްކާލާ. އޭރު އަހަންނަށް ހަމަ ޔަގީން އަހަރުންނަށް 30,000 ރުފިޔާ ލިބޭނެ. ދެން ރައޫފު ކައިރީ މަ ބުނީ އަސްލުގަ އަހަރުމެން 5,000 ރުފިޔާ އަހަރުމެންނަށް އިތުރަށް ނޫނީ ވީ އަހަރު ފައިދާއެއް ލާ ވިއްކާ މައްސަލަ ނެތުނު. އޭނަ ބުނީ އޭނަގެ އަގު އޭނަ ދެނެކޮށް ނިމުނީ. ޖަހާލި، ޖަހާލި. ހާދަ މޫޑު ސަކަރާތް. މޫޑު ސަކަރާތް ވާން ދުށިންތަ ދެންމެ ދިޔަ ބަޔަކު؟ ފެންނާނެ ކަމަށް ވެސް މި މަގުމަތިން ދިޔަ. ހޭ މޫޑު ގޯސްވާނެ. އަހަރުން މިތިބަ ހުރިހާ ފިރިހެނުންނަށް ވުރެ މިހާރު ފިރިހެން ކުއްޖާގެ ބާރުގަދަ. ތީ ދެން ތިބި. ބާރުގަދަވީނު އަހަރުން ސިފަ ނުހިފެއްޓިގެން އުޅެނީ. ނަސޭހަތްދީ އެއްޗިހި ގޮވާ ހުރިހާ ކަމެއް ކުރާއިރުވެސް އެހެރީ އުޅޭ ގޮތް. އަދި ހާދަ ފާޅުގައި ދޯ މި އުޅެނީ. އަހަރުމެންނަށްވުރެ މާ ކުރީގަ އުޅޭ. އަހަރުމެން ނުވޭ އެއްޗެއް. ކެރޭނެ. ނުކެރީ ނުހުންނާނު. އެމީހުން ތިބެނީ ހަމައަކު ނޫނޭ. އެ ފިރިހެން ސޮރު އެހުންނަނީ އަބަދު ކަޓާ. ކީއްކުރާނީ ދޯ؟ ކޮބާ ގޭ ކަންތައް ކިހިނެއް؟ ގޭ ކަންތައް ދޯ؟ އޭ، ކޮބާ ސިޔާނާ އަންނަ ދުވަސް ކާރިވަނީ؟ އާ، ހޮނިހިރު ދުވަހު. މިހާރު ވަރަށް ބަދަލު އައިސް ދޯ ހުންނަނީ. ހަ؟ ތިބުނީ؟ މިބުނީ އަނެއްހެން ބަދަލު އަންނަ ވާހަކައެއް ނޫނޭ. މިބުނީ ދެން އެއްކަލަ ބޭރުގަ އުޅެލާފަ އަންނައިރުގަ ދޮންބެލާ ކުޑަކޮށް ފަލަވެލާފަ ހުންނާނެ. އެ ވާހަކަ. މިހާރު ތައްޔާރުވެވުނީތަ؟ އާނ. އަހަރެން ހުންނާނެ އަބަދުވެސް މިގޮތަށް ތައްޔާރުވެފައިން. އޭނައަކާ ޖީޒާ ކީއްކުރާނީ؟ ޖީޒާ ހީވަނީ މިހާރު މާމަގަނޑެއްހެން ވިޔަ. ޖީޒާއަކަށް ދުވަހަކުވެސް ތިނޫން ވަރެއް ދެން ނުވާނެ. އަހަރެން ކީއްތަ ކުރާނީ؟ އަހަންނަށް އިތުރު ކަމެއް ނުވެސް ކުރެވޭނެ ވިއްޔަ. މި އިންނަނީ އަބަދުވެސް ފުރިފަ. ފުރެނީ ފުރެން ޗާންސް ދޭތީނު. ހެދިހާ ގޮތެއް ހެދިގެން ގޭގަ އިންނާތީނު. ގޭގަ ނިންދެ ކީއްތަ ކުރާނީ؟ ގޭން ބޭރަށް ގޮސް ދެވެނީ މި ނޫން ވަރަށް ވެގެން. ޖީޒާ އަބަދު ގޭގަ އިންނާތީނު ތިހެން ތި ހެދެނީ. އެނގޭވޭ ކިތަން ވަރަކަށް ކުދިން ލިބުނަސް ޖީޒާ ގޭގަ ކުދިން ބަލަން އިންނާނެކަން. އެހެންވީމަ އަޒްމީއަކަށް އުނދަގުލެއް އިހުސާސެއް ނުކުރެވޭނެއްނު. ޖީޒާ އަބަދުވެސް ކުދިން ބަލަން ތިހެން އިންނަންޏާ އަބަދުވެސް ތިހެން އިންނާވާނެ. ތެދެއް ތިބުނީ. މި ހުރިހާ ބުރައެއް އުފުލަން ޖެހެނީ އަހަންނަށް. އޭނާ ތިއުޅެނީ މާ ހާސްވާ ކަމަށް ހެދިގެން. ހަގީގަތުގަ އޭނައަކަށް އެއްވެސް އުނދަގުލެއް ދައްޗެއް އަދި ދެރައެއްވެސް ނުވޭ. ކޮން ކަމެއް ޒުވާން ދުވަސްވަރު ނަގާލާކަށް؟ ބަލަ މުސްކުޅިއޭ އަމިއްލައަށް ވާ އެއްޗެކޭ. ކިތަންމެ ގިނަ ކުދިންނަށް ލިބުނަސް އަހަރު މުސްކުޅިއެއް ނުވާނެ. ތިގޮތަށް ބާ ހައުސް ކޯޓުގަނޑެއް ލައިގެން އިންނަންޏާ އަބަދުވެސް ވާނީ ތިހެން އިންނަ. އާ، ތީ ތެދު ވާހަކައެއް. އެކަމު ސުނީ ބުނެބަލަ އަހަރެން ދެން ހަދާނީ ކިހިނެއް؟ ހިނގާބަލަ އަހަރެންނާ އެކީ ބޭރަށް ނުކުމެލަން. ތިހެން ނުނުކުމެ ގޭގަ އިންނަންޏާ ބޯވެސް ސަކަރާތް ވެދާނެނު. އަހަރެން ބޭރަށް ނުކުމެއްޖެޔާ އަޒްމީ ވަރަށް ރުޅި އަންނާނެ. ކޮން ރުޅިއެއް އާދެވޭނެ؟ އެހެން ރުޅިއައިސްގެން އެމީހުންނަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ފުރަތަމަކޮޅު ބޭރަށް ދިޔާމަ ރުޅިއައިސްދާނެ. އެކަމަކު ފަހުން އަޅައެއް ނުލާނެ. އެއްޗެކޭ ބުނެއްޖެޔާ ބުނޭ އަޒްމީވެސް މިހިރަ ތަމެއް ނޫން ހެއްޔޭ. މަގޭ ކުދިންނޯ؟ ޖީޒާ ހީވަނީ އަހަރުތަކަކަށް ބޭރު ގައުމަކަށް ދާން އުޅޭހެން. ހާލަކުން ފަހަރަކު ބޭރަށް ދިޔައޭ. އެއީ ވަރު ކަމެއްތަ؟ އެކުދިން ތިބެނީކީ ފަޅުރަށެއްގައެއް ނޫނެއްނު. ޖީޒާ ކުޑަކުޑަ އިރުކޮޅަކަށް ބޭރަށް ދިޔަސް މިގޭމުން އެކުދިން ބަލާލަދީފާނެ. އާ، އެކުދިން އުޅޭނެ ގޭތެރޭގަ. އެކަމު ކޮންތާކަށް ދާނީ؟ އަހަންނަކަށް މިހާރު ނުވެސް ނެށޭނެ ވިއްޔަ. ސުނީގެ ރައްޓެހި ކުދިން މިހާރު އަހަރެން މި ހުންނަ ގޮތުން މަލާމަތް ވެސް ކުރާނެ. އާ، ތި އިންނަވާ ގޮތަށް ވަޑައިގަންނަވައިފިޔާ ކޮންމެ މީހަކުވެސް މަލާމަތް ކުރާނެ. އަހަރެން އަތުގަ ލާނެ ރީތި ހެދުމެއް ވެސް ނެތޭ. އަޒްމީ ކައިރި ބުނެގެން ހޯދަން ވީއެއްނު. އަހަރެން ބޭރަށް ގޮސް އަންނަތީ ރީތި އެއްޗެއް ވެސް ހޯދައެއް ނުދޭނެ އޭނަ. އެނޫނަސް މިހާރު ބުނާ ހިތެއް ވެސް ނުވޭ ރީތި އެއްޗެއް ހޯދަދޭށެކޭ ވެސް. އޭރުން އޭނަ މަލާމަތް ވެސް ކުރާނެ ވިއްޔަ. އޭ، އަޒްމީ މިހާރުވެސް އެއްގަމު ކެއުން ކަމު ދޭތަ؟ އެއީ ކޮން ކަމެއް؟ އެބުނީ ބުޅިއުކާހޭ ބިޓު ހިލަން ދޭހޭ. ނޭނގެ މިހާރު ތިކަހަލަ އަޑެއް ނީވޭ. ބުނާ އަޑުއިވޭ ކުރީގެ ކުރި ކަންތައް ގަނޑު ހުއްޓާލާފީމޭ. އެކުއްޖާ ވެސް އޭނަ ދިޔައީ ދަނިކޮށް. އަޒްމީ ވެސް އެހާ ދެ ނަސީބު ދެރަ މީހެކޭ ދޯ. އުން، ދެން ތި ވާހަކައެއް ނޫނޭ. އަހަރެން ބޭރަށް ދާނީ ކޯޗެއް ލާހެންތަ؟ ސުނީގެ ހެދުމެއް ދޭން. އެ، މަގޭ ހެދުމެކޭ. މަގޭ ހެދުމެކޭ ޖީޒާ މިހާރު ލާނީ. ލެވޭނެ، ގެނައިމަތާ އެނގޭނެ. އެހެންނޫނީ އަހަންނަކަށް ބޭރަކަށް ނުދެވޭނެ. ދެން މައްސަލައެއް ނެތް، އަހަރެން ހެޔޮވަރު ހެދުމެއް އޮތްތޯ ބަލާލާނަން. ކޮން އިރަކު ގެނެސްދޭނެ؟ މާދަން ގެނެސްދޭނަން. ސުނީ ހަނދާން ކުރައްޗޭ. ޕާޓީއެއް ދިޔަސް އަހަރެން ހަމަ ނުނަށާތި. އާ، މައްސަލައެއް ނެތް، ނުނަށާނަން. އަންނައްޗޭ. އާ. އޭ އިހުސާން، އާދެބަލަ. މިއުޅެނީ މިއަށްވެފަ ހުރި ގޮތެއް ނޭނގި. އާދެބަލަ މީތި ބަލާލަދޭ. މީކީ އެހެންޏަކާ އަހަރެން ފަހަށް ވާގޮތެއް ނޫން. މިއަދަކު އެއްގޮތަކަށް ވެސް ނުފެހުނު. އަނެއް އަހަރެން ކުޑަ ދެރަކަމެއް ވާން އުޅެނީ. ކަމެއް ވާ ތިކަހަލަ ވާހަކަ ނުދައްކަބަ. އަދި ދޮންބެ މާދަން ކޮއްކޮ ގޮވައިގެން ވިލިނގިއްޔަށް ދާ ވާހަކަ ދައްކާތީ. މި ރަޝްފާގެ ހެދުން ޖަހާލާނަމޭ ހިތާ މިއުޅެނީ. މިއަދު ރަނގަޅަށް އެއްކަމެއް ވެސް ނުކުރެވޭ. އަހަންނަށް ހީވަނީ އަހަންނަށް ކޮންމެސް ދެރަކަމެއް ވާން އުޅެނީ. ތިކަހަލަ ވާހަކަ ނުދައްކަބަ. މިއޮއް ރަނގަޅުވީނު ބާ. ރަނގަޅުވީތަ؟ ދޮންބެ އަބަދު ފަހަށް ކުޅޭ ދާއިރުވެސް ނޭނގޭ ވެދޯ. އަދިވެސް ފަހަށް ފުރި ދަށެއް ނުވެވި. ރަނގަޅުތަ؟ ދަނީ. މަންމަ ފަސް ފޮތް ގަނެދީ. ދެން މިރޭ ލިޔަން އުޅޭނެ ކަމެއް ނެތް، ނިދަން ދޭ. ފޮތް ނުލާ ގޮސް މިސް ރުޅި އަންނާނެ. ދެން މިހާރަކު ނުގަނެވޭނެ. މިހާރުވެސް މާ ލަސްވެގެން އުނދަގޫ ނުކުރޭ ހުރޭ. ހެނދުނުވެސް މެންދުރުވެސް ބުނީމަ ނުގެންދޭށޭ. ކަލޭމެން ބުނާހާ ކަމެއް ކުރަން ހުރި މީހެއްތަ މީ؟ ކަލޭ ބައްޕަ ކައިރި ގޮސް ބުނެބަ. އަދި މީނަ ސަބަ ހޮއްޓޭނެ ފާޑަކަށް ބަލަހައްޓާ ނިދަން ދާންވީ. ނުނިދާ ނިންޖެއް ނާދޭ. ކޮންހާ ވާހަކައެއް ދައްކާކަށް؟ ނިދިނަސް ވަރިހަމަ ކޮޓަރި ތެރެއިން ގޮސް އޮށޯވޭ. މަންމާ ބަނޑުހައިވެއްޖެ. ތިއުޅެނީ ބަނޑުހައިވެގެނެއް ނޫން. ބަނޑުހައެއް ނުވާނެ. މެންދުރުވެސް ނާކު ރަނގަޅަށް ކައިގެން ނޫން ތިތިބީ. ދެން ނޫޅެވޭނެ ކަލޭމެންނަށް ކާންދޭކަށެއް މިރެއަކު. ދާން އުޅެނީ ދާ. ދަރިފުޅު ކޮންތާކު ތި ދަނީ؟ ދާން. އޮރޮން. މިހާރު މިދަނީ. އާދެ ބަސް އެނގޭ ބައްޕަ ދެކުދި ވަރަށް ބަސް އަހަން. ކޯޗެއް ތި ބަލަނީ؟ އެހެންޏާ ނުފެންނަ މަންޒަރު ފެންނާތީ. އަހަންނަށް މަލާމަތް ކުރަނީ ދޯ؟ ނޫނޭ، މަލާމަތް ކުރަނީ. އަހަރެން ވެސް ހިތްހަމަޖެހޭނު. އަހަރެން ބޭރަށް އުޅެފަ މިހެން ގެޔަށް އަންނައިރު މިގޮތަށް ކޮޓަރި ތެރެ ރީތި ސާފުކޮށްލާފަ ކުދިންނަށް ކާންދީ ނިންދަވާ ޖީޒާ ތިގޮތަށް ފެންވަރާލާ ހުރި އަހަރެން ގެޔަށް ހިތްހަމަޖެހޭނެ. އެހެންވީމަ ބުނީ. މީ ކާކު ހެދުމެއް؟ މީ އަހަރެން މިރޭ ދާންވެގެން ސުނީ އަތުން ގެނައި ހެދުމެއް. ސުނީ އަތުން؟ އެ ކީއްކުރަން؟ ސުނީމެންނާކޮށް ބޭރަށް ދާން. ބޭރަށް ދާން؟ އެކޮށް ދާން؟ ޕާޓީއަކަށް ދާން؟ ކިހިނެއް؟ ކިހިނެއްވީ؟ އަހަރެން ހަޑީތަ؟ ދަނީ. ހިނގާ ދާން ސުނީ. އަހަރެން ކުރީ ގޭތެރެ ހުރިހާ ކަމެއް ނިންމާފަ ރީތި ފެންވަރާ ރީތިވެގެން ތިހިރީ އަހަރެން އަންނަންދެން ކަމަށް. މަންމަ ދިޔަ ޕާޓީއަކަށް ދޯ؟ ކީކޭ؟ މަންމާ! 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 ދޮންބެ ދެންމެ ގުޅި. ވިލިގިލި ވަރަކަށް މާބޮޑު ސަކަރާތްވި. އެކޮޅަށް ދާން ނުދާ.